자, 오늘 방송을 하다가 이제 링쿤님이라고 계신데 이제 트위터에서 저를 홍보를 해줘서 하루도 안 지나서 지금 구독자가 300명이 늘어서 감사의 뜻을 전하고자 하는 컨텐츠를 했는데 이게 일이 좀 커져가지고 많은 분들을 그려주는 걸로 약간 변경을 해서 오늘 이렇게 녹화를 킵니다. 이런 식으로 해서 일단 여러분들이 원하는 거 아무거나 그려드릴 거고요. 일단 주 목적은 저를 홍보해주신 분을 그려드리는 거를 할 거고요. 이분이 아직까지 저게 이메일로 안 보내주셨기 때문에 그동안 다른 분들 거 받도록 하겠습니다. 아무거나 그려달라는 거 다 그려줄 테니까 19금이든 뭐든 상관없어. 내가 19금을 안 그리면 되니까 너무 많이 선 넘지 마라. 또 이상한 거 막 응냐 한 거 막 그런 거 너무 대놓고 말하지 말고요. 후주님이 애니메이션 만들고 있는 거는 지금 약간 후주님이 사용하는 무기가 제가 처음 해보는 스타일이라서 좀 느립니다. 뭐 할까? 뭐 그려줄까요? 일단 방금 누가 내보고 교복 입은 미소년 그려달라 하지 않았냐? 그림체가 여러 개라서 아마 여러 가지 그림체로 그려질 거라고 생각을 하는데 그려볼까? 교복을 입은 미소년 그려달라 했지 누가? 날 그리면 되는 구경만 하지 말고 여러분들이 있어야지 컨텐츠가 진행이 되고 이 녹화본이 올라가기 때문에 구경하지 말고 빨리 말해. 이것저것 그려달라고. 그래야지 진행이 되기 때문에. 야 그건 그렇고 채팅창 왜 안 나오냐? 채팅창이 안 나와. 네, 채팅창 없는 상태로 하겠습니다. 채팅창이 안 나오네요. 오늘 처음 온 사람인데 가능하냐? 상관없는데? 처음 온 사람이면 앞으로 많이 오면 될 거 아니야? 그냥 하세요. 시청자들이야. 구독자분들을 위해서 하는 게 아니야. 시청자분들을 위해서야 지금은. 분명 구독자도 구독자고요. 아무거나 부탁하면 되는데 3만 안 남으면 돼. 3만. 데쿠요? 데쿠 컷? 데쿠 컷이 뭐지? 내가 아는 데쿠는 히어로 아카데미의 그 데쿠밖에 없는데? 여자 교복 입은 심장님 그려주세요. 그래야 되나? 왜 벌써부터 처음 왔다며. 처음 왔던 사람이 저런 걸 부탁하지? 처음 온 거 맞아? 부탁하는 수준이 처음 온 사람은 아닌데. 팬티 그려달라고? 알겠어. 팬티 정도야 빠르게 그려줄 수 있지. 사각 팬티. 너가 원한 게 티팬티인지 뭔지 모르겠다만 팬티 좋아. 됐지? 너 팬티 미친놈아. 누구 그리고 있냐고요? 아니요 그냥 지금 누가 미소녀 교복 입은 미소년 그려달라 해서 그것도 그리려고요. 일단 교복 입은 미소년 그려줘야지. 개 빠르지? 너무 빠르고. 아 잘못 그렸다. 보낸 것 같아요? 오케이 알겠습니다. 그리고 이제 다른 분들 거 막 해서다가 링크님 거 일단 저분 거 그려드리려고 일단 팀 방송이니까 저분 거부터 나중에 그려드리도록 할게요. 몰라 내가 뭐 그려줄까 모르겠는가 다들 팬티 그려달라 하네. 왜 그런지 모르겠다. 팬티 좋아하니 얘들아? 손이 이상한데? 손 크기가? 손이 이상해. 마음에 안 들어. 미소년이니까 귀여운 척을 하고 있는 게 낫겠지? 깜찍하게. 몰라 채팅창에서 팬티 그려달래. 미친놈들 미쳤어. 몇몇 분들 제정신이 아니야. 팬티 그림이 보고 싶다니 신기한 사람들이야.
환츠노 나칸 미세테 처음 듣는 것들이 막 나온다. 미소년이니까 나이 얼굴에 본따 만들면 되겠죠? 죄송합니다. 너무 끔찍한 걸 만들 뻔했잖아. 일단은 다 만들고 나면은 부탁해줘요. 내가 만들면서 하나하나 기억을 잘 못하는 성격이라 다 만들고 나면은 그때 이제 부탁을 해주시면은 감사하겠습니다. 갑자기 애들 왜 물음표 치지? 에? 뭐 문제라도 있니? 이거 뭐야 이거 지금 유튜브 딜레이 개 심한 것 같은데 왜 이러냐? 오늘 유튜브 딜레이 심하신 분도 한번 나갔다 오시는 걸 추천합니다. 뭐야 왜 사람들이 물음표 치지? 메일로 하나 보냈다고요? 뭘 보냈지? 신청을 메일로 하지 말고 신청은 댓글로 링크님만 메일로 저에게 보내달란 거예요. 저번에 제가 홍보를 해줘가지고 구독자가 300몇 가량이 늘어가지고 저번 거는 따로 제가 그려드리기로 해서 이 정도면 되겠나? 신당님 입으로 날 잘생겼다 해서 무릎표 친다고? 야 자기의 얼굴에는 자신감을 가지고 있어 얘들아. 난 못생겼어 이러지 말라고. 난 잘생겼어 라고 말해. 그래야지 잘생겨져. 자신감이 있는 사람이 잘생겨 보이는 거야. 그렇다고 내가 잘생겼다는 건 아니고요. 훌쩍. 대충 이런 식으로 그리면 되겠죠? 잘생긴 미소년. 빠르게 그러는데 교복 입고 있는 잘생긴 미소년입니다. 어떤가? 마음에 드시나? 누가 글을 냈지 근데? 누가 글을 냈냐? 그러다는 사람 있긴 있어요? 나간 거 아니야 방송? 됐다. 좋아. 아야 그러달란 사람이 그분이야. 포로님이야. 어때요? 마음에 드시나요? 잘생긴 교복 입고 있는 남자아이입니다. 자 보시면 이메일 확인 좀 할게요. 보냈다고 하시는 것 같으니까 뭐 명언이야. 그자가 공포 캐릭터 어떠자고요? 뭐 아무거나 신청을 하세요. 링쿠님 그림 개 잘 그리시네. 미쳤네. 아 미쳤네. 저 정말 대단하시네요. 잘생겼어? 그래? 이제 잠깐만 누가 그림 신청을 이메일로 했네. 야야야 여러분들 자기 캐릭터 그려주는 거 아닙니다. 이건 뭔 사진이지? 이거 어떻게 오케이. 오 야 캐릭터 되게 잘 만드셨네 이분. 잘 만드셨네. 여친하고 사귈 때가 그리워요? 어쩌라고. 어쩌라는 뭐디? 하여튼 링쿠님 캐릭터 이게 대충 보여드려도 되나요 링쿠님? 보여드려도 되죠 다른 분들에게? 근데 그림 너무 잘 그렸어. 내가 그려줄 필요가 없어 보이는데. 대충 잘 봐요. 이런 거랑 되게 잘 그렸어. 내가 그려줄 필요가 없을 것 같은데. 이렇게 있는데 어떻게 그려줘야 될까? 머리카락이 있는 거고 귀가 개기인가? 강아지인가 이거 뭐지?
강아지인가? 엄청 잘 그리죠. 능력자야. 하여튼 여기서 내가 다르게 그려달라. 나와서 잘 그리는데 어떻게 해줘야 되지? 일단은 자, 어떤 걸 원하시는지 모르겠다만 걔예요. 멍멍이야. 알았어, 멍멍아. 그러면 좋아, 얘를 어떻게 내 그림체로 승화시킨다. 잠시만요. 기대가 된다고? 하지마! 기대하지마. 기대하지 말고요. 기다려봐. 나 열심히 그려볼게요. 일단은 절 홍보를 해주고 구독자가 300명을 늘게 해주신 장본인입니다. 모두들 저분을 존경하십시오. 나보다도. 자신의 구독... 뭔가 되게 개 같다고? 야. 말을 그렇게 하십니까, 여러분들? 귀엽네, 캐릭터는. 잘 그렸네. 문제는 이 잘 그린 그림을 내가 망치질 않아야 될 텐데 말이다. 이걸 어떻게 그린다? 우리 청자는 얄미워하지. 놀리는 맛이 있어야 되는데? 얄미우면 안 돼. 나만 얄미울 거야. 예쁘게 그래야겠는데. 기대치가 너무 높아진다고? 야, 하지마! 기대치마. 하지마봐. 애매하다. 실망하지 마요, 괜히 기대해서. 왜 그래? 기대치 높이지마. 약간 청순한 느낌의 캐릭터인데, 근데 눈부터가 일단 난 청순한데? 약간 청순한 캐릭터인데, 그림체가 워낙 다르다 보니까 내 그림체를 어떻게 쓰는지 잘 모르겠다. 나는 약간 내 그림체는 약간 그거잖아. 여자 그릴 때 걸크러쉬? 약간 이런 느낌으로 그리는데 어떡하냐. 청순한 친구잖아. 제목에 끌려왔다고? 제목이 아니라 19금에 끌려왔겠지, 안 그러니? 19금이 아닐까? 끌려온 게. 제목도 제목이지만 부담 가지 않고 열심히 그리면 분명 기대를 저버리지 않을 거라고요? 말 너무 착하게 하잖아. 우리 청자들 너무 착한데? 본받으십시오. 저것보다 나쁜 청자들은. 저게 사회생활인 거야. 청순을 그리는 것도 도전이 되지 않을까 싶다고? 그래도 또 그림이 안 청순해. 이상한데 그림이. 진짜 맘에 안 들어. 야, 노래버프다 이거. 나 진짜 잘 그려 보이는 거. 노래버프 오지게 받고 있네. NCS. 그 다음에 이 부분 턱 부분이 약간 이상하다. 턱 부분이 이상해. 턱이 더 이상해졌는데? 야씨, 너무 힘든데? 야, 본판이 너무 예쁘잖아. 이런 좀
졸라맨 같은 걸 갖다 줘야지 내가 아무렇게나 그리고 야 너무 잘 그렸다 이랬는데 본판을 너무 이쁘게 해서 갖고 왔어. 아 열받네. 내가 생각하는 청순함이 무엇인지 생각해봐라고? 나 지금 되게 청순하게 그렸다고 생각하는데 저 말이 나오는 거 보면은 그렇게 생각을 안 하구나 여러분들은. 청순한 느낌, 청순한 느낌, 청순하고 이쁜 느낌. 모르겠다. 일단 입을 다물고 있는 게 되게 청순해 보일 거야. 떠드는 것보다, 그치? 아줌마 같아 그림이. 그림이 엘사 느낌이야? 그래? 그래서 아직 다 안 그려서 그럴까? 청순한 느낌, 청순한 느낌, 청순한 거. 내 얼굴을 보면 되나? 미안합니다. 난 청순하고 거리가 멀지. 마동석이니까 나는. 이제 대망의 머리카락 작업인데. 근데 야 너무 그림 잘 그렸잖아 링쿤님. 친구였으면 욕 때려받고 안 그려주는 건데. 아니 잠깐만 잘 봐. 얘를 어떻게 고치지? 내 방식대로 충분히. 너무 잘 그렸어 이 사람. 열받아. 생긴 게 마동석이라고. 내가 내 그림 그린 거 있어. 나중에 보여줄게. 대충 이런 식으로 그리면 되겠지? 수직인 면을 썼는데 내 색칠 해버렸다고? 뭔 소리야? 혼잣말인가? 제가 채팅창이 원래 잘 읽는 편인데 좀 잘 못 읽는 거 양해 부탁드릴게요. 힘들다. 시청자가 갑자기 많아져서 적을 때는 잘 읽고 그랬는데 연습해야지 이것도. 이거 어떻게 그리지? 열받네. 되게 마음에 안 들어. 힘들어. 너무 이뻐 캐릭터가. 내가 어떻게 고칠 수 있는 그런 캐릭터가 아닌데 그림체가. 일단 열심히 그려보도록 할게요. 노래 좀 너무 조용하다. 타블렛 뭐 쓰냐고요? 태블릿은 정확한 자 여기서 한 가지. 타블렛이랑 태블릿은 다른 겁니다. 타랑 태는 달라요. 그래서 많은 분들이 오해를 하고 있는데 네이버도 그거 지금 모른다. 타블렛 검색하면 태블렛 나온다. 근데 그 나중에 한번 네이버에 문의를 해야 돼. 네이버 자식들이 태블릿 지들도 구별을 못해요. 똑똑한 인간들이. 타블렛은 이제 이렇게 그림 그리는 기기고요. 태블렛은 이제 아이패드 같은 그런 거거든요. 이거 지금 갑자기 생각났어. 타블렛은 디징크의 디징크의 OA22 사용하고 있습니다. 요즘도 나오는지 모르겠는데 제가 들은 거 안 보이던데 모르겠다. 하여튼 OA22에요. 디징크라고 새로 생긴 회사가 있거든요. 한국 회사인데 되게 잘해주고 좋아. 저 머리카락 왜 이렇게 크냐? 이건 진짜 없어요. 노래 개 좋다. 하여튼 이런 식으로 나를 홍보하는 사람들은 내가 캐릭터를 그려줄 거야. 홍보해달라는 건 아니지만 홍보해줘. 홍보 개꿀맛. 하여튼 링쿤님이 트위터에 적으신 그대로 전 8월달까지 구독자 10,000명을 못 찍으면 태권도 하러 떠납니다. 유튜브로 버리고. 파이팅! 우리 서로 파이팅! 홍보 파이팅! 친구가 없어요? 괜찮아. 그럼 나랑 같이 친구하고 놀면 돼.
네, 감사합니다. 네, 태권도 하러 갈 거예요. 태권도 사범 따서 태권도 간장님 도우면서 열심히 애니메이션을 그림과 애니메이션을 읽고 살아가지 않을까 싶습니다. 저희 가족과 전부 이야기가 된 이야기라 열심히 할 겁니다. 괜찮지? 이쁜데? 괜찮아. 이제 링푸님이 그림을 따라가고 있어 슬슬. 자, 야 근데 이거 내가 봐도 좀 그림이 이쁜데 캐릭터가? 난 내 그림한테 반할 뻔. 야 그림 너무 이쁘다. 심당님 내일 모레 수학여행 가요. 안돼, 날 시청자가 한 명 사라져. 내일 모레부터 3일간 방송 키지 않아야겠구만. 내 방송을 제일 많이 봐주는 사람이 안 본다고? 진짜. 튀어나온 거 기냐고요? 네. 긴데요? 기 안 갔나? 들어봐. 고쳐줘야겠구나. 이 부분 나중에 그리자. 기 부분 나중에 그릴까 그러면? 그리고 지금 이 방송은 녹화본이 되어 제 유튜브에 그대로 올라갈 겁니다. 아마 링크님은 복 받으신 걸 거예요 아마. 그대로 올릴 겁니다. 이걸 영상을 앞부분에는 이제 빠른 짧은 영상 보시는 분들을 위해서 빨리 감기 한 거 올리고 그 뒷부분에 풀 영상을 이렇게 해서 같이 올려야겠다. 풀 영상을 보시는 거 좋아하시는 분도 있으니까. 길을 더 뾰족하게 그리면 이쁠 것 같은 게 아니라 이분 캐릭터가 귀가 약간 동글동글해요. 이분 캐릭터 자체가 귀가 약간 이렇게 축 처진 귀더라고요. 그래서 제가 이걸 마음대로 고칠 수 있는 게 아니야. 빨리 여러분들 내가 이거 다 그려놓으면은 뭐 그려줬으면 좋겠는지 생각하고 있어. 끝나자마자 빠르게 말하고. 구독자 좋아요 누르고 나가는 구독자가 될 거라고요? 아니야, 시청해. 나중에 그려준다니까. 이거 다 그리고 나면 시청하세요. 안 그려주는 것도 아닌데 뭐. 그거 하려고 일단 방송 킨 건데 뭐. 잠시만. 잘못 그렸네. 미츠야? 나중에 말해요. 지금 말하지 말고. 지금 말해봤자 내가 읽고 나서 까먹어가지고 다 그리고 나면 나 뭐 그려달라 했는데 뭐였지? 하면서 또 물어볼 거야 아마. 그러니까 나중에. 지금은 그냥 여러분들 말하고 싶으면 아무거나 말하고 신청하고 싶은 건 나중에. 그러면 내가 까먹을 거기 때문에. 기억력이 안 좋거든요 제가. 멍청합니다. 빠갑니다 제가. 상체 쪽만 그릴 생각이냐고요? 네. 제가 하체를 잘못 그립니다. 여자분들은 상체 하체 잘못 그려졌습니다. 얼굴만 그릴 생각이야. 영상을 맨날 찍는데 스트리밍 시간이 안 맞아. 그러니까 그분들을 위해서 앞으로 이제 영상 같은 거 올릴 때 저작권 안 걸리는 노래 틀어놓고 빨리 감기 하는 영상도 올리고 이렇게 방송한 것도 이제 올릴까라는 생각을 방금 했습니다. 정말 기특하지 않나요? 네, 안녕하세요. 채팅이 안 뜨네요. 설정했는데 뜨던 거 같더만. 이상하네. 학원 끝났어요? 참 축하드립니다. 저는 학원 같은 거 안 다녀서 모르겠네? 잠시 이거 어떻게 하지? 어떻게 그릴까? 이렇게 그릴까? 트위치 포기한 거냐고요? 아니요. 트위치는 게임 방송만 트위치에서 키는 거고요. 그림 방송은 유튜브가 더 많이 보니까 유튜브로 키는 겁니다. 게임 방송만 이제 트위치에서 할 거고요. 게임 방송은 유튜브 분들이 별로 안 좋아하기 때문에 유튜브에서는 게임 방송 잘 안 할 거고요. 트위치에서 게임 방송하고. 누구 그리냐고요? 링꾸님이라고. 링쿠님이라고 저를 이제 트위터에서 홍보를 해주셔서 자는 동안 구독자 300명을 늘려주신 분입니다. 네, 감사의 뜻으로 그려드리고 있어요. 네, 들어가십시오.
못 보시는 부분은 나중에 유튜브에서 확인하실 수 있을 거예요. 아마 제가 귀찮아서 편집을 안 하는 게 아닌 이상 아마도 볼 수 있을 겁니다. 확답은 못 드리겠다. 아, 우리 청소들 왜 이렇게 착하냐? 너무 좋잖아. 우리 청소들 너무 착해. 좋은 녀석들이다. 한복을 입고 계시는 건가, 이 캐릭터가? 이게 내가 지금 살짝 궁금한 게 있는데, 한복을 입은 본 적도 보내주셨고, 이런 식으로 패딩 입고 있는 것도 있고, 그리고 이렇게 한복이네? 그냥 한복 그리면 되겠다, 야. 한복으로 그려드릴게요. 저 그것 때문에 구독했는데, 한번 봤는데, 그림도 잘 그리고 애니메이션 잘 만드셔서 반했어요. 핫! 나의 매력이란? 죄송합니다. 네, 감사합니다. 한복이 원본이에요. 아, 오케이, 알겠습니다. 나 여자 그리는 거 굉장히 늘었다, 실력이. 여자 그리는 실력이 많이 늘었어, 보면은. 예전에 여자 그린 거 보면 정말 가관이거든요? 그냥 남자 캐릭터의 얼굴만, 머리카락만 여자처럼 길게 해놓은 거였는데, 그래서 단발 같은 거 그리면 맨날 남자 캐릭터로 그랬거든. 근데 굉장히 좋은데? 이 성장함에 나의 뿌듯함을 느끼고 있다, 지금 그리면서. 깨르륵 성장했어! 막 이러고 있어, 지금 속으로. 너무 좋고요. 그리고 이게 방송이 지루하지 않게 하기 위해서 정말 시끄럽게 떠들면서 네, 빠르게 그리려고 노력하는 거 정말 힘드네요. 열심히 하고 있긴 한데 뜨긴 힘드네요. 네, 이거 링쿠래 계속. 아, 링쿠 맞네? 나 이때까지 리쿠인 줄 알았는데 링쿠님 맞네. 근데 이분이 네, 하신 겁니다. 캐릭터는 출처는 확실히 밝힐게요. 제 캐릭터가 아니에요. 제가 장착한 캐릭터가 아니란 걸 밝힙니다. 링쿠님이라고 있으십니다. 저는 그분에게 감사의 표를 표하기 위해서 그리고 있는 거고요. 확실하게 짚고 넘어가야 돼, 이런 거. 괜히 또 안녕 심장님 이거 왜 님 캐릭터인 것처럼 말했죠? 이러면 내가 곤란해지기 때문에. 귀가 왜 이렇게 길어졌지? 잠시만. 귀를 한 이쯤에 달아야겠는데. 여기 귀가 정수리에서부터 시작이 됐어. 앞으로 많이 해보라고? 아, 너무 좋군요. 트위터에서도 예전 그대로 프로필은 다르다고요? 그래요? 저 트위터 시작해보려고요. 많은 분들이 해봐라 해가지고. 그리고 일단 링쿠 닉네임 너무 어렵다. 링쿠님이 이제 그거 딱 올린 거 보고 사람이 이렇게 는단 말이야 하고 이제 나도 해볼까 싶어서 그래서 시작해봅니다. 영상 하나 올려놨을걸? 이번에 쿤 애니메이션 한복을 어떻게 그렸지? 이렇게 그리면 되겠지? 힘들다. 레알 땀범벅이다. 전혀 범벅되진 않았다만 땀범벅인 느낌이야. 신당님은 오노케가 없으신가요? 있죠? 저 오노케 있죠, 당연히. 이겁니다. 가면 쓰고 있는 친구고요. 고양이, 긴 이렇게 동그라미 A 이거 이응 이겁니다. 이 가면을 쓰고 있는 그냥 남자 캐릭터입니다. 보면은 대충 이런 식으로. 그리고 가면을 벗을 때도 있긴 있는데 가면 벗은 거는 대충 어떤 느낌이냐면 가면 벗은 거 어딨냐? 저번에 그러던 거 있었는데 아니야? 그냥 모르는 거가 더 나을 거야. 내지 나중에 막 심장님 오노케 알고 싶어요 막 이러지. 심장님 얼굴 공개해주세요. 캐릭터 얼굴 공개. 이렇게 딱 되게
가면은 캐릭터까지 가면을 씌워놨지. 네, 자켓입니다 저거. 이게 저 원래 그냥 고양이 머리인데 갑자기 저 캐릭터가 내 캐릭터가 이제 알려지기도 전에 그 엽기 토끼인가? 뭐 이상한 거 그런 게 저랑 캐릭터가 똑같이 생기게 뜨는 바람에 아씨 어떡하지 않아 그냥 가면 씌워놓은 걸로 바꿨어. 네, 제 캐릭터입니다 저거. 나의 가면을 벗기고 싶어? 절대 안 벗을 건데? 여러분들이 알아서 그립십시오. 저 가면 안에 여러분들이 원하는 그림 얼굴 난 심장님이 심장님 캐릭터 이렇게 생겼으면 좋겠는데 라는 걸 그리면 됩니다. 가면을 옆에다 들고 있거나 가면을 살짝 벗기거나 뭐 여러분 알아서 하시고 저 가면은 필수입니다. 얼굴은 여러분들 원하는 대로 그리시면 되고요. 됐다. 알고 보니 데드풀? 미친. 데드풀? 괜찮은데? 존나 센 거 아니냐? 데드풀 죽지도 않잖아 그거. 불사의 몸. 불사의 존재. 얼마나 좋아. 나라면 내가 데드풀이었으면은 유튜브 했는데 유튜브에서 막 좋아요 뭐지 막 이번 영상 조회수 몇 개 되면은 다음 영상에서 자동차에 치기 하겠습니다 하고 딱 치고 막 일어나가지고 막 엉덩이 타면서 딱 일어날 거야. 헤헤 하면은 조회수 개쩌는 거 아니냐? 데드풀 여친이 있어요? 불편하네. 심장님 프로필 들어가면 캐릭터 얼굴 나와 있다고요? 그거 옛날에 그려놓은 건데 그거 있긴 있는데 안 보여줄래 했는데 있네? 어쩔 수 없지 뭐. 하여튼 링쿤님 캐릭터 대충 그려봤습니다. 근데 스트리머들은 잘생길 수가 없어. 그건 반칙이야. 잘생기면은 스트리머분들이 여자친구 없으신 분들이 잘생기면 그건 반칙이야. 목소리 그렇게 좋으면서 잘생기고 이뻐봐. 아니야 그럴 리가 없어. 여자친구 이미 있겠지. 응? 안 그러냐? 그렇게 좋은 목소리를 가지고 있는데 당연히 잘생겼으면 여자친구 다 있겠지. 잘생길 수가 없어. 됐다. 어떤가요? 팬아트 받으신가요? 네, 팬아트 많이 받았죠 저. 짜잔. 링쿤님 마음에 드실지 모르겠네. 색칠을 하면은 내가 맨날 망치는 게 있어서 색칠 좀 조심스럽게 해볼까 그러면? 캥거루기냐고요? 몰라 나는 모르죠. 내 캐릭터가 아니니까. 대충 해볼까? 색칠을 이런 식으로 할까? 근데 노래 개좋네. 뭔 노래냐? 내 캐릭터 진짜 예쁜데? 좀 반할 듯? 이런 캐릭터, 이런 사람 있으면 개 이쁜데? 너무 이쁜데 캐릭터? 역시 나의 손이란 이런 이쁜 여자를 창조해내는 사귈 수는 없지만 창조할 수 있는 이 멋진 손 어떻습니까? 너무 이쁜데? 하여튼 첫 번째로 링쿤님 캐릭터 감사의 뜻을 이렇게 그려서 전합니다. 감사합니다. 덕분에 구독자 너무 많이 늘어서 감사합니다. 다시 한 번 더. 이제 뭐 그리지? 짜잔. 좋아, 일단 이렇게 그렸고 이거를 저장해서 링쿤님에게 보내드리도록 하겠습니다. 잠시만요, 저장을 좀 해야 되기 때문에. 야, 오랜만에 너무 이쁜 그림 하나 나왔다. 감사합니다. 이거 이쁜 캐릭터를 가지고
오늘 왜 이렇게 많이 꼬이냐. 그 다음에 그려달라는 거 데쿠? 데쿠를 그려줘. 기다려봐. 데쿠? 내가 이 데쿠 맞나? 데쿠! 오케이. 데쿠! 오케이. 데쿠를 그려달라. 알겠습니다. 축구를 정말 좋아하시는 분인가봐요. 데쿠, 알겠습니다. 잘생기셨네, 이 축구 그룹. 좋아할만하네. 오케이. 자, 대충 이렇게 해서 코 약간 이렇게 돼 있고, 잠시만. 이렇게 해서 코 어떡하고. 아, 잘생겼다. 아, 데쿠 너무 잘생겼다. 데쿠 맞잖아요, 데쿠. 계속 데쿠 노래를 하시길래 데쿠를 그려드리도록 하겠습니다. 잘생겼어. 좋아할만 하네. 너무 잘생겼네. 약간 영화배우 같이 생겼잖아. 근데 내 그림은 영화배우가 아니잖아. 약간 축구하는 그 누구냐, 영화배우 중에 누구 닮았는데. 너무 성의 없다. 농담으로 그리는 거라 해도 너무 성의 없이 그렸는데. 알았어. 너 무슨 데코 말하는지 알아. 이거잖아. 자, 방제 바꿨습니다. 19금 삭제했다. 방제해서. 너무 내가 모르는 것들이 너무 많이 나온다. 잠시만. 내 방식대로 그릴 겁니다. 내가 데코라면 데코인 거야. 난 몰라. 내가 데코라면 데코인 거야. 왜 죄 없는 19금을 없애냐고? 내가 말하는 19금이랑 여러분들이 하는 19금이랑 좀 다른 것 같아. 나는 15금인가봐. 여러분들 너무 많은 걸 알고 있어. 내가 받아들이기 힘들어. 잠시만. 이렇게 그리고 일단 얼굴 공격부터가 달라. 혁? 뭐가 불길해. 괜찮아. 할만해. 불길해 하지마. 나는 데코를 그리고 있어. 오늘 방송 최고라서 30분째 복도에서 검고 있잖아? 왜 그래? 바꾸고 아니냐고요? 아, 기다려봐. 다 그리기 전까지는 모르는 거라니까? 개 힘든데? 그냥 데코로 그릴걸. 파만 바꾸거라고? 그래! 파만 바꾸거야 이제 이 친구는. 자, 파만 바꾸거 다 그렸고요.
이제 데크 그려볼까요? 씨발 존내 맘에 안드네 그림. 데크 그려야지. 데크야 뭐 개쉽죠. 내가 히어로 아카데미를 얼마나 많이 봤는데. 헬기전선? 뭔가? 잠시만요. 이거 캐릭터가 야 이거 개 좋은데. 아니야 이건 아닌 것 같아. 이런 식으로 할까? 이런 식으로 대충 그리면 되겠지? 대충? 대충인가? 대충이지 뭐 좀. 눈 존내 커 근데 데쿠 사진 보고 있는데. 야 근데 데쿠 눈 왜 이렇게 커요? 개 커. 갑자기 느낀 건데 눈 존내 크다. 와우. 너 내 그림체가 아니야. 와우. 와우. 내가 아는 그 데크가 그 데쿠가 아닌 것 같다. 개구리 같다고? 야! 개구리 같다뇨. 알았어 데쿠. 솔직히 데쿠 같지 않음? 여분들 안에 그 친구가 맞을 건데. 솔직히 이렇게 봐도 짜잔. 다 했어요. 나는 이런 그림체를 요즘 많이 그려서 히어로 아카데미 그림체 너무 힘든데. 이 친구를 이제 비교해볼까? 아니면? 잠시만. 내가 아직도 기억나는 장면이 있거든요? 눈동자 있음. 눈동자. 눈동자. 저기 뭐 간종 새끼가 하나 들어왔냐? 숨기기. 간종은 처단한다. 빠른 처단. 클린하게 가자. 어이씨, 깜짝이야. 욕할 뻔했네. 뭐가 갖고? 그리기 귀찮았냐고요? 아니야. 근데 그림체 자체가 색칠을 안 하면은 그게 보일 수밖에 없는 그림체인데. 점수 데쿠 안 갔다고? 그런가요? 정말 우문이지만 이것은 어떻게 그릴지 모르겠다. 짜잔! 맘에 안 들어. 조져. 조져라.
갑자기 급조조화. 약간 조조 약간 만화 약간 이런 느낌 아닌가요? 존나 얼굴 막 각져 있잖아. 딱 이래갖고 약간 이런 느낌 아닌가? 조조가? 막 엄청 각져 있고 막 선글라스 같은 거 막 꼭 하나 끼고 있고 아닌가? 약간 이런 느낌을 같았는데 조조? 아닌가? 내가 가끔씩 그 오라오라 하는 거 그런 거 보면 약간 이렇게 생겼던데. 심땅님도 심땅이 그림에 자신감을 가지고 있어. 애니메이션에 막 그림은 잘 모르겠고 이거는 괜찮은데 이거 진짜 잘 그렸다. 그냥 너무 예쁜데 이건 나 배경화면 내놔야지. 개 예쁘게 그렸다. 웬일이지? 내가 그린 그림이 아니다. 조각상을 모티브로 했어? 아 그래? 몰랐네. 뭐 그리지? 뭐 할까? 누가 나한테 이메일로 자기 캐릭터를 갖다 줬거든요? 근데 되게 캐릭터가 마음에 드는데 이거 하나 그려야지. 이거 캐릭터 뭐 하나 보내주는데 되게 잘 그렸어. 좋아 캐릭터가. 보여드릴게요. 이분이 지금 방송에 있으신지는 모르겠는데 되게 잘 그렸고 잘 만들었거든요 캐릭터가. 되게 잘 만들었어. 아이디어 너무 좋으신데? 꼭 커서 저처럼 애니메이터를 하시길. 그래서 되게 잘 만들었어. 아이디어가 좋아. 나도 중학교 때 약간 이런 캐릭터 많이 그리고 다녔거든요. 보여줄 수 있냐고요? 대충 그릴 거야. 그리다가 라는데 내가 생각한 그런 캐릭터가 아닌데? 가면이었네? 가면이 아닌 줄 알았는데 가면이었어. 나는 이제 이분은 거를 어떻게 생각하냐면 그냥 얼굴이 박스인 줄 알았는데 박스가 아니고 가면이었네요. 깨비. 가면이었으면은 내가 되게 좋아할 만한 스타일이었는데 아 가면이 아니었으면 깨비. 되게 여러가지 캐릭터 많이 잘 만드신다 사람들. 되게 좋으신데? 이런 느낌이야. 이런 느낌의 캐릭터가 왔어요 저에게. 근데 내가 이제 이 캐릭터를 상상한 게 뭐였냐면 이거였거든. 내가 본 건 이거 이렇게 봤어 처음에. 약간 이게 파마인 줄 알았거든요. 난 내가 약간 이런 캐릭터를 생각했거든 나는. 근데 아니었어. 좀 이런 식으로? 좀 달랐어 내가 생각한 거랑. 공포 캐릭터 그려달라고요? 오케이 알겠어. 뭐 그릴까? 네 안녕하세요. 사람들이 갑자기 확 들어와서 좀 받아들이기 힘들다 채팅창. 사람이 너무 많아. 러프 없이 그리면 힘들지 않냐고요? 아니 전 오히려 러프 하시는 분들이 더 안 힘든가 싶은데. 러프 그리고 러프 또 지우고 또 손 따고 또 다시 계속 하잖아요. 너무 힘들어 보이던데. 나 오히려 러프 하시는 분들이 더 신기하던데. 저는 안 하는 게 더. 전 약간 이런 식으로 생각을 했거든요. 근데 가면이었어. 아니었어. 짜잔. 아니었어. 그니까 러프를 하시는 분들이 블루베리를 매도하는 심두님 그려주세요. 괜찮은데 저거?
블루베리가 어떻게 생겼냐? 이건가? 이게 블루베리인가? 이건 체리잖아. 나 블루베리 어떻게 생긴지 모른다. 박스랑 머리인가 뭐가 이상하다고? 난 저런 거 되게 좋아했거든요. 근데 옛날 중학교 때 그린 캐릭터가 이거야. 내 중학교 때 캐릭터가 이거였어요. 한동안. 그래서 아니 눈코 자체가 없었음. 이렇게 해서 이 박스가 지금 이게 박스가 아니라 이게 끝이 없는 박스예요. 그러니까 실제로 만들 수 없는 박스였어. 그때 내가 그린 거는. 지금 간단하게 보여주느라 이건데 약간 이런 식으로 캐릭터를 그렸거든요. 제 캐릭터 한동안 이거였어. 근데 이거 그냥 애니메이션 캐릭터로 바꿨고 너무 얼굴 표정이 없어가지고 으쌰. 공포 캐릭터? 공포 캐릭터 뭘로 할까? 공포 캐릭터라 공포 캐릭터? 공포 여러분들 폰이죠 지금? 공포? 짜잔! 여러분들 얼굴입니다. 짜잔! 완성! 제일 큰 공포. 미안합니다. 공포 캐릭터 뭐하지? 공포 캐릭터면은 그냥 내가 아무거나 그리면 되는 거지. 공포라기보다는 그냥 내가 제일 싫어하는 건 그냥 멀리서 쳐다보는 거거든. 그냥 멀리서 쳐다보면서 잘 안 보이는 거지. 흐릿하게. 그러니까 대충 어떤 거를 내가 무서워하냐면 구독 취소 버튼이 어디 있더라? 안돼! 이렇게 소중한 구독자 한 명을 잃어가네요. 해봐. 이런 식으로 사람이 많아요. 길거리에. 그럼 내가 무서워하는 게 어떤 형식이냐면 이런 식으로 뭔가가 날 지그시 멀리서 흐릿하게 이렇게 보고 있는 거지. 날 왜 이게 되지? 이런 식으로 멀리서 약간 좀 흐릿하게 해가지고 날 보고 있는 거야. 이게 난 더 무서워. 그래서 나의 공포는 표현할 수가 없어. 내가 제일 싫어하는 게 이제 밤에 딱 걷잖아요. 밤에 딱 혼자 길을 걷고 있어. 이렇게 해가지고 운동을 한단 말이야. 제 밤에 이렇게 딱 있으면 제가 안경을 원래 끼는데 안경을 안 끼면 이제 앞이 흐릿해요. 근데 저 멀리 학교에서 내가 운동을 하는데 학교에 있으면 이렇게 벤치가 있잖아요. 이렇게 해가지고 그래서 의자 이렇게 막 높은 막 계단이 이렇게 있는데 이쪽 계단이 이제 밤이니까 어두워요. 근데 여기 어두운데 여기서 나무 같은 거 하나 딱 있어갖고 나무 그림자 때문에 여기서 좀 더 어두워. 그래서 꼭 멀리서 보면 어떤 느낌이냐면 뭔가 사람이 앉아가지고 날 가만히 쳐다보고 있는 느낌이야. 여기 싹 다 어둡고 다 어둡고 여기가 좀 더 시커매. 사람 형태로 나무 그림자 때문에. 그래서 내가 처음에 되게 무서웠어요. 운동하러 가면 이것 때문에. 근데 요즘은 익숙해져갖고 신경도 안 했어. 귀신이 야 나 좀 봐줘 이러면은 나는 이제 뭐래 미친 놈 하면서 존나 열심히 뛰고요. 줄넘기 하는 거지. 이런 거 되게 무서웠었어. 갑자기 공포 이야기네. 스토커로 무서워하는 거 아니냐고요? 그런가? 아니 그러니까 내가 어릴 때 뭐 때문에 내가 무서워하냐면 귀신을 보는 아이라고 있는데 이제 다른 사람 눈에는 귀신이 안 보여. 근데 그 아이한테만 귀신이 계속 보이는데 그 귀신이 그 손을 계속 쫓아오는 거예요. 그래갖고 이제 막 집에 이렇게 집이 있으면 소년이 이제 이렇게 밖에 있어. 문 안에 있어. 그리고 여기 구멍 뚫린 걸로 보는데 여기 귀신이 가만히 서 있어요. 진짜 가만히 있고 막 문을 존내 막 두드려. 그래갖고 이 소년이 무서워서 막 딴 데 막 돌아가다가 한참 지났어 딱 왔어. 귀신이 안 보이는 거야. 그래갖고 이 소년이 문을 딱 열어요. 문을 열고 딱 밖에 나가는데 문이 이렇게 딱 열면은 이쪽 문 뒤에 있는 거지. 이 문 뒤에. 그래서 소년은 딱 문을 열었는데 문 뒤에 이제 귀신이 있으니까 귀신이 없는 걸로 착각한 거지. 그래갖고 딱 나왔어. 문 딱 닫혔는데 문이 닫혔는데 여기 귀신이 이렇게 서 있어요. 소년 옆에. 이렇게 소년이 이렇게 있으면 문을 닫았으면 개 무서웠어. 그거를 어릴 때 봤는데 그래갖고 막 지하철 그 막 길 있으면 길 겁나 뛰어가는데 귀신이 그거 있잖아 막 그 특유의 귀신이 막 이래갖고 걸어오는 거 거미처럼 해가지고 이익 해가지고 걸을 줄 몰라고 사족보행하는 친구들
그런 식으로 쫓아오는데 너무 무서웠어요 그때. 그러면서 계속 그 소년을 응시해요. 다른 데를 보든 안 보든 다른 데로 걷든 하다 넌 존나 동그랗게 뜨고 쫓아온다. 난 존나 싫었어요. 귀신이 너무 귀엽다고? 자세히 그려줘야겠구만 내가. 무서운 거 못 보시는 분들 잠시 화면을 좀 가려주세요. 빨리 그려줄 테니까. 애들이 걸을 줄 몰라. 사족보행밖에 못해 애들이. 왜 그런지 모르겠어 귀신들. 이족보행을 할 줄 몰라요. 약간 좀 덜 발달해가지고 친구들이 태아했어 다리들이. 귀신이집 간다고요? 안 됐네. 귀신이집 가는 거 되게 싫어했는데. 거기 새벽 3시에 오실 분이라고요? 네. 안 됐네. 열심히 잠 자지 마시고요. 그리고 나는 이거 그리고 방송하도록 하겠습니다. 밥 먹으러 가야 돼. 밥 먹으러 갈 거예요. 예! 여기까지 그리고 방송할 거예요. 녹화 종료하고 이거 올릴 거예요. 약간 이렇게 머리카락 막 지질 끌면서 오는데 사이로 이렇게 해가지고 얼굴은 거의 다 하상 입었어. 얼굴 좀 이상하게 생겼고 그림은 불편할 것 같은데 눈깔 이렇게 해가지고 주는 쫓아와 막. 이래갖고 막 계속 쫓아와요. 하여튼 이런 게 있음. 하여튼 여기까지 하고요. 나중에 방송 키고는 애니션을 만들어야 될 것 같다. 하여튼 오늘 그린 거 딱히 그린 게 별로 없네. 쉣. 짜잔. 제일 이쁘다. 하여튼 여기서 방송하도록 하겠습니다. 잠시만. 요 배경화면 됐다. 하여튼 나중에 밤에 만약에 키게 되면 아마도 애니메이션 만드는 방송을 할 것 같습니다. 여기까지 방송하고 녹화 종료하고 방송 보도록 할게요.